해야 돼? 어떡하기 너. 나 소담. 근데 엄마가 또 갑자기 나가서 먹자고 그래가지고 일찍 준비했니? 그냥 정리하고 정리 다 했는데 2시야. 애들 지금 슬라임하고 놀고 있어. 근데 내가 왜 아빠 위에 있는 거야? 안 나네? 저기는 바람이 너무 많이 불어요. 뭐 막아주는 게 없어서 그런가. 여기 너무 심한 것 같아. 좀 먹어봐. 오늘 바람이 왜 이렇게 많이 불어? 야수사이 먹기엔 너무 매워요. 너무 매울 것 같아. 나도 매울 것 같아. 9살도 아니 40살도 매울 것 같아. 그래도 이거는 40살도 눈물 나. 저요? 매워. 왜요? 뭐야 이게? 몰라? 이거 소주인가? 뭐예요? 맥주. 소주겠지. 아빠 맥주 안 먹지 않아? 쏘마리 처음 봤어. 야 고생했습니다. 아빠는 잤으면서 먼 곳에 있어. 뭐야? 먹어볼래? 야 이거 뭐야? 매워서 어떻게 먹어? 이제 한번 먹어볼게 내가. 아. 안녕하세요, 서연이에요. 오늘다가 댓글을 만들게요.
새끼야 도착을 안 해? 야 출연료내라 이 새끼야. 야 무슨 출연료야. 수익도 없는데. 텐트는 어디다 놔? 맨 뒤에. 아, 맨 뒤에? 들어가디나? 다 됐다. 끝났다. 안 들어가네. 딱 봐도 안 들어가긴 했구만.